伊丽公子，外面弹琴的是算命的瞎子，我已经把他带进来了。 请。 你先进去，我在外面见机行事。 算命的瞎子，方才弹琴的是你？ 是我。 你弹的琴好像不是这里的乡音。 我是从远方来的，请问小姐，这里是什么地方？ 闭门部落。 啊，离西萨很远了。 什么？西萨？你是从西萨来的？ 是的。 我听你的声音好像很熟。 我听你的声音也很熟。 你说什么？ 啊，我说小姐，你要算谁的命？ 我要算的，就是西萨王子的命。 王子？小姐，那么算命吧。王子的命怎么样？ 小姐，开言叫声好小姐，王子的命儿你听仔细，他是个眉清目秀聪明儿，西山皇宫好子弟，父母钟爱是珍宝，传国玉佩做标记，玉佩上苏木王子四个字，千载万世永不易。王子他从宝剑之下逃出去，光阴流水容易过，一经过去，王子长成到17岁，人海飘浪在哪里？无意之中，女公子。 怎么，王子遇见公主？你怎么会知道的？ 我是从命里算出来的。 那公主叫什么名字？ 公主的芳名叫伊丽。 哎，叫伊丽，是叫伊丽。 小姐，你怎么会知道？ 我是听你说的。那王子遇见公主，便怎么样？ 公主美貌世少有，那王子是多情有风流。他们是一见钟情，意相投，红杏翻桂柳。转眼容颜到春天，那王子他是满心欢喜梅芳间，哪知道景不依然人不见，已被抢去做皇后。王子乔装入宫去，送花和书相思愁。那是留恋的留恋，再要想还是不能够。早知道皇上便是谋反贼，一重罪变作两重罪。王子乔装戴赤膊，见着凶恶下毒手，卖龙梦凤奴后，天翻地覆鬼神愁。王子两眼看不见。怎么，他的眼睛瞎了？是的，和我一样的瞎了。你的眼睛怎么会瞎的？我不知道。那么，公子呢？那公子采花去漂流。那王子又怎么样了？这真是爱河之中起波浪，鸳鸯偏遭无情绑。王子他复国重返旧皇宫，人言桃花心悲伤。这件衣裳宫门望，到夜里坐上相思梦，一觉醒来无人应，别人又照寒窗。他只有一曲古琴悲往事，只落得琴声凄凄响叮当。于是他乔装改扮一个童，风餐露宿无处当。弹琴把那悲歌唱，为找寻公子飘四方。他会不会找到公子？他会不会死？他没有死，他找到了公子。什么？他没有死，他找到了公子？是的。那王子他是千希望，万希望，总希望找到公子可成双。谁知道是相见却是不相识。他将要凭抱琵琶，凭桥摇郎。 不，公子不会嫁人，她始终等着王子，可怜她疯了。她为王子疯了。公子何曾变心肠？公子不会的嫁郎，她为他无可奈何，只不该她为他万里关山去流浪，她为他踏破铁鞋万步长，罗兰的名字永不忘。可怜她左等右等盼重逢，有谁知盼得噩号寸断肠。公主要把王子寻，公主要做新嫁娘，玫瑰会再情为媒。与王子人间天上去，人上。 她是句句哀怨催肝肠，声声血泪情深长。何人夜里离别情，灯桥罗兰喜狂。 丽丽，罗兰她没有死，她来了。 啊，她来了，她在哪里呀？ 在这里。 谁？ 我。 你？ 伊丽。 罗兰。 伊丽。 罗兰，你的玉佩。 我的玉佩。 我将它紧紧地藏在身边。 我的玉佩，我的玉佩，我找回了我的玉佩。伊丽，你看我的眼睛。 你的眼睛。 亮了，我的眼睛 亮了。我看见玉佩依然放毫光，我看见鲜花依然吐芬芳。来唱。